นังจะรวมบานตะปนะนังประเกณฑ์ปองครูจันเตจุดต้องเริ่มสุเพียบโลกบานจะรวมหายนังกาปัญญวลเราไม่เรียนราวิธรรมสังหะเกียรติตีดับพรำใบกระดานังจะรวมบานในที่มุ้ยกิจจะสักนะการนักนังทุยปัญจวิญญาณจัดดับจังมาดวงมาดวงนั่งกิมีนจะสักบำเพ็ญเราชั่วทาสปัจจิตาสาธิรณะเจตสักขณะวันนั้นให้เราประมาณในเตียนน้องก่อนนั่งประเกณฑ์บางครูจะรวมน้องไม่เรียนในบรรดาประเกณฑ์บ่อนจุนบ่อนสูมอานโมตเนียก็นาเดินสาธุสาธุสมประกันบางครูองค์ระธรรมโมแต่บางจะรวมเป็นย้อนนักน้องสิกได้ในเปโตรเปรอะเปโตรมจ้ารัตน์ขยมกนาหนึ่งสมกราบถวายบังคมปองครูหนึ่งเป็นยอดเจ็บันตาขยมกนาสมกราบถวายบังคมปองครูปีสถานีเต้าโดยสิกได้กรบหนึ่งโดยสิกได้กอดแกรงปองครูนะเกินนะกนาสัตว์ทุกรัตน์นี้ปองครูมันเป็นยอดนำเรียนเจ็บันตาขณะรัตน์นี้มันอันโมตันีជាបឋមខ្ញុំកណ្ដាសូមថ្វាយបង្គំព្រះរតនៈទាំង3ដោយសេចក្តីគោរពជ្រះថ្លាសូមថ្វាយបង្គំព្រះត្រៃសង្ឃប្រធានមន្ត្រីគ្រប់ព្រះអង្គសូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទគ្រប់គ្នាទាំងអស់ដែលបានស្ដាប់ឬសំឡេងព្រះធម៌តាមការផ្សាយតាមវិទ្យុហើយនិងតាមការ live នៅរាត្រីនេះនេះចម្រើនពរទាំងអស់គ្នារាត្រីនេះថ្ងៃ6កើតខែចែកឆ្នាំជូតតោសៈពុទ្ធសករាជ2564ត្រូវនៅថ្ងៃសៅរ៍ទី19ខែមីនាឆ្នាំ2021ពេលវេលាចុងក្រោយនេះខ្ញុំណាត់ផ្ញើភាពនឹងបញ្ញុលមេរៀនព្រះអភិធម្មនៅក្នុងចិត្តសក្តិបរមត្តណាក្នុងវគ្គចិត្តទី2នៅសង្កហនៃពិស្ដាបន្តទៀតបងណាសង្កហនៃពិស្ដាមាន33នៃហើយមេរៀនគឺយើងបានកត់តាមលំដាប់យើងអត់កត់តាមសភៅទេព្រោះសភៅកត់ពីលើមកក្រោមអញ្ចឹងយើងកត់ពីក្រោមទៅលើវិញណាកត់ពីក្រោមទៅលើវិញបងគឺយើងកត់ពីអកុសលចិត្ត12ដែលមាន7នៃតទៅកត់ចប់អកុសលចិត្ត12ហើយយើងកត់អហេតុកចិត្ត18ហើយកត់កាមាវិជ្ជាអសវណ្ណចិត្ត24ហោហែអញ្ចឹងទៅយើងកត់តាមលំដាប់មេរៀនដែលយើងរៀនពីមុនមកយើងអត់កត់តាមសិភៅទេអញ្ចឹងនៅក្នុងអកុសលចិត្ត12ដួងដែលមាន7នៃនោះគឺក្នុងលោភៈមូលចិត្ត8ដួងមាន4នៃក្នុងតោសៈមូលចិត្ត2ដួងមាន2នៃក្នុងមោហៈមូលចិត្ត2ដួងមាន1នៃណាសរុបទៅគឺ7នៃក្នុងអកុសលចិត្ត12ហ្នឹងហើយមេរៀនក៏ដល់ហេតុកៈចិត្ត18ហើយតែខ្ញុំនៅថ្វាយបញ្ញុលកាលពីសប្តាហ៍កន្លងមកគឺបញ្ញុលនៅក្នុងតោសៈមូលចិត្ត2ដួងដែលមាន2នៃហើយបញ្ញុលនៃទី1ណាបញ្ញុលតោសៈមូលចិត្តក្នុងតោសៈមូលចិត្ត2ដួងដែលមាន2នៃហ្នឹងគឺបញ្ញុលនៃទី1គឺតោសៈមូលចិត្ត2ដួងដែលមានចិត្តសឹកក៏រួមជាមួយណាណាក៏រួមជាមួយប្រភ័យដែរប្រភ័យណាលោកអគ្គនាយកតេតញ្ញណោសេនស៊ីបមីវោច្បាស់ណារត់ទិញមួយទៅតែច្បាស់នឹងរត់ទិញមួយទៅណារត់ទិញទៅប្រើមួយទៅណាអញ្ចឹងនៅក្នុងតោសៈមូលចិត្តដួងទី1ដែលមានចិត្តសឹក20ដួងហ្នឹងគុណចាស់ញាតិញោមស្ដាប់ពីសព្ទាមកអសព្ទាមុនហើយណាមានបាលីថាតោមនោសៈសហកតាំងតិបរិខៈសម្បយុត្តាំងអសង្ខារកាំងតោសៈមូលចិត្តកើតឡើងព្រមដោយតោមនោសវេទនីប្រកបដោយបរិខៈ
มันมีการบบดนำคือมีในกำลังคลังคลานั่นนะมีในกำลังคลังคลาการคังนั่นเองคืออันมีในนาดนำแต่คังในโคลนเองประตูสลายในโคลนเองโหดออกการประพฤติประกระตามเปล่ากายปรตสะบุรุษเจ็บเจียประกลนะประพฤติประกระตามเปล่าเวชาประพฤติประกระตามเปล่าเจ็บปรมีในโตสะมูลจันทร์ไอ้การลางไอ้การคังนั้นมันลำบากลำบอมได้คนจะหยั่งยอมเนี่ยคลาคังจะมวยประสมัยสามปฏิอันนะโดยจีนะเขาเตียวตอดคังมวยประสมัยสามปฏิจะไงนะเพียยมบีบบีนปุ๊บโดยโคลนไอ้เนี่ยโตสะนั้นคลังมันแต่นะไอ้โดยจีปุ๊บบาสปุ๊บนะជាបេតាក្មេករបស់ព្រះអង្គអញ្ចឹងឯណាតោសៈមូលចិត្តហ្នឹងគឺថាកើតឡើងមានកម្លាំងខ្លាំងមែនតើហ្នឹងហើយចង់អាឃាតជាមួយព្រះសម្មាសម្ពុទ្ធដោយខឹងជាមួយព្រះអង្គទៅបួសចោលកូនស្រីរបស់ខ្លួនផងណាឲ្យទេវតាជាបងថ្លៃនៅបួសឲ្យមិនរឹបរោទេវតាទៀតអីហោហែអញ្ចឹងទៅខឹងជាមួយព្រះសម្មាសម្ពុទ្ធហ្នឹងហើយក៏តាមព្យាបាទព្រះអង្គណែបាត់ផ្លូវព្រះសម្មាសម្ពុទ្ធមិនអោយទៅបានបាទហ្នឹងធរណីស្រោបដែរណាគឺតោធ្ងន់ធ្ងន់ណាស់ប្រោះតែតោសៈមូលចិត្តនឹងឯងកើតឡើងមាននៅកម្លាំងខ្លាំងខ្លាហើយប្រព្រឹត្តទៅជាមួយនឹងបុគ្គលដែលមានគុណក្រៃលែងទៀតដោយព្រះសម្មាសម្ពុទ្ធអីចឹងទៅណាសំបីតែជាមួយព្រះអរហន្តខៃណាស្រោបក៏អញ្ចឹងដែរណាមើលដូចជាន័នតិយៈអីចឹងវាយព្រះសិរីបុត្រណាន័នតិយៈហ្នឹងណាកាន់តែឃើញព្រះសិរីបុត្រគង់ក្នុងនិរោធហ្នឹងគាត់តែឃើញរាត្រីថ្ងៃរាត្រីខែភ្លឺផងលោកតពកោថ្មីថ្មីឃើញព្រះសិរីសាក់លោកក៏តុំម្ដោះចង់វាយក៏វាយដែរមិត្តសម្លាញ់របស់គាត់ហ្នឹងហាមគាត់មិនស្ដាប់ណាតែន័នតិយៈហ្នឹងណាបាបធ្លាក់នរកហ្នឹងគឺចង់បញ្ជាក់វារឿងតោសៈហ្នឹងវាខ្លាំងកើតឡើងដោយខ្លួនឯងអញ្ចឹងហើយពេលដែលកើតឡើងគឺមានចិត្តសឹកដែលជាសហចិត្តធម៌ក៏រួមជាមួយហ្នឹងណា20ដួងហ្នឹងដោយខ្ញុំណាត់ថ្មបញ្ជាក់វិសព្ទដាមុនអញ្ចឹងគឺជាចំនួនដែលអាចកើតបានជាចំនួនដែលអាចកើតបានហើយពេលខ្លះគឺអត់មាន20ដួងហ្នឹងទេណាដូចជាខឹងជាមួយព្រះសម្មាសម្ពុទ្ធអីចឹងណាគឺអត់មានទៅចំណែនជាមួយព្រះអង្គហើយក៏អត់មានកំណាញ់អីអត់មានអីកើតជាមួយនេះមានន័យថាអិសាមច្ឆរិយៈអីក៏គ្មានដែរណាហើយកុកុចៈក៏គ្មានដែរក្នុងពេលហ្នឹងណាខឹងនឹងព្រះសម្មាសម្ពុទ្ធហ្នឹងណាអញ្ចឹងយើងឃើញថាក្នុងចិត្តសង្ឃ20ហ្នឹងគឺមាន17ដែរណាហើយបើសិនជាតោសៈមូលចិត្តក៏ឡើងទៅច្រណែនជាមួយអ្នកដតីជាមួយលៀបសការៈរបស់អ្នកដតីអាហ្នឹងគឺមាន18អញ្ចឹងទៅណាហើយបើទៅកំណាញ់មិនអោយទៀនអាហ្នឹងក៏មាន18ដែរណាហើយបើក្តៅក្រហាយចំពោះអំពើអាក្រក់ដែលខ្លួនបានធ្វើហើយក៏មាន18ដែរអញ្ចឹងទៅតែបើអោយមាន20គឺអត់មានទេអាហ្នឹងគឺជាចំនួនដែលកើតអាហ្នឹងប្រកែនបញ្ជាក់បន្ថែមឯបន្ថែមទៀតប្រអីគុណចាស់ញាតិញោមខ្លះมันបានគិតដល់អនិច្ចតយោគីចិត្តសឹកទេគឺគិតតែត្រឹមចំនួនទេណាគិតតែត្រឹមចំនួនថាអោយតែតោសៈមូលចិត្តដួងទី1កើតឡើងមានចិត្តសឹក20គ្រប់ពេលដែលតោសៈមូលចិត្តទី1កើតឡើងតាមពិតមិនមែនទេ20ហ្នឹងគ្រាន់តែជាចំនួនទេតែយើងមើលទៅក្នុងអ៊ីស្តាមច្ឆរិយៈកុបច្ចៈហ្នឹង3ហ្នឹងគឺជាអនិច្ចតយោគីចិត្តសត្វណាមួយកើត2ទៀតគឺអត់កើតទេពេលខ្លះគឺมันកើតទាំង3តែម្ដងណាយើងត្រូវសិក្សាឲ្យយល់នៅក្នុងចំណុចហ្នឹងចា៎ណាអញ្ចឹងក្នុងពេលដែលតោសៈមូលចិត្តកើតឡើងដួងទី1កើតឡើងមានកម្លាំងខ្លាំងក្លាដោយប្របាទសុពពុទ្ធណាព្យាបាទព្រះសម្មាសម្ពុទ្ធបៀតបៀនព្រះសម្មាសម្ពុទ្ធបិទផ្លូវប្រពុតអញ្ចឹងណាទាំងក្នុងពេលហ្នឹងគឺមានផស្សៈចិត្តសឹកក៏រួមជាមួយណាផស្សៈមានការប៉ះខ្ទប់ណាដើរតួនាទីប៉ះខ្ទប់ណា
ปะปะไอ้คือปะจมวยนังรูปนังเราหดดาลมโนทวีระเวทไทยเนาะนะปะจมวยนังทอมเมียรำปะจมวยกาปั่งยัดทับเรศสมัยสามปุตไอจังเตอร์นั่งไงเมียนเวทเนียเศร้าไอ้เนื้ออารมณ์โนเมียนเจตนาอาเมียนสัญญาจำนะเมียนเนื้อเจตนาตั้งเจตขังนังเมียนเนื้อเอกกตาก็จัดในขนมกาคังเมียนเอาชีวิตดนตรีเดียซาในจัดในจิตศักดิ์ประตูขนมกาคังไงนะเมียนเมียนสกาละรวบรวมจัดในจิตศักดิ์เอาประตูขนมกาคังนั่งซาไปจัดแต่ซาเทระนะปารดวงนั่นคือการโปรมนั่งนะใครบอกแกนักกะประมวยดวงก็เกิดอัปปรามดวงวิ่งไปเตะใจนั่นวิ่งตะกะนั่งเตะเรย์รอลงไปเกิดก่อนลงไปเพียบบาปปดวิจาระวิจาระนานะกูทัวอย่างนาดำไปโยชิเดะปุตบานนะอาทิโมขะนั้นก็นะเมียนกาสันนิทานนะน้องกายเลิกจัดเลิกการอารมณ์นั่งนะวิริยะก็เพียรเยี่ยมดำไปบีบบีบปุตชันเตะเมียนสกได้บทนาหนังบีบบีบปุตแค่ไหนอันยสมานาจิตรสักดับปีวิไปเตะใจจังไอ้นั่งโมจัตตกะบุญคือโมหะวงเวงมันดังขอตรกระลอยเตะให้ริกะมันเข้ามาว่านอตปะมันคลายบาปเทจารวรเวตโรกาบิดเบียนนั่งแค่นั้นนะไอโตจัตุกะบัวนั่นคือยังโยโตสะมวยเมานะคือขังมวยประสมาสามปุตนะอิชาก็มันบานจำแนนเตะไม่ชริยะก็มันกำนันได้ก็ควรจะก็อัดดาวกระหายจมพวงเปลือกกระลอยได้นะคือเมียนโตสะจังขนมเป็นนั่นคือโตสะมวยจัตกะแล้วนั่นเมียนเจตสักกะรวมจมวยนับปรำปีดวงนะน้องการขั้งจะไปเป็นสมาสามปดระบอบปอบาสปปดนางเด่นก็นะนางยมนาธรรมาปัญโยในตีมวยปัญแทมเตี้ยดำใบไอ้คนจะเห็นยมกันแต่โยใช่ป่ะพระเมรินางยังตรัสซาโยมันแมงกระนัดสดาไฟจอบสดาไฟจอบเท่านั้นนะให้โตสะมวยจัดในตีปียมนัทมาเริ่มในตีปีจากปัจจัยบางอย่างกอดตามเมเรียนนั่นคือในตีผมมวยไอ้ปัจจัยยมนัทมาเยสโรสับคือโตสะมวยจัดปีดวงในเมียนปีในนั้นในตีมวยคือจัดในตีมวยโตสะมวยจัดดวงตีมวยเมียนจัดสักมาไผ่ในตีปีเมียนจัดสักมาไผ่ปีเดี๋ยวนะเมียนจัดสักมาไผ่ปีจังบัลไลโตสะมวยจัดบัลไลในบัลไลตีปีนะบัลไลน้องโตสะมวยจัดดวงตีปีคือโตมโนสะสหกตังปะเดชะสามประโยชน์ตังสะขะสะสังขารกังบาลัยขันดามด้วยขเนตเตเด่นเข้าแต่ขังจ้องเตนะเข้าแต่อะสังขารกะให้นางสะสังขารกะตีมวยอะสังขารกะตีปีสะสังขารกะนั่นคือเข้าแต่ปนังเด่นปรามโมทาโตสะโมลิจัดการเลงพร้อมโดยโตมโนสเวตินีให้ประกอบด้วยปะเด็กแค่เมียนกาบบัวดานามเด่นนะโตมโนสาสหกตังคือการพร้อมจมวยนางโตมโนคือการมันสบายนะการมันสบายเด่นไอสหกตังการพร้อมนะไอปะเด็กแค่คือการทนางทนะไอทนางทนะจมวยไอคือทนางทนะจมวยนางอนัตถารมนะเคยรูปมันละอทุ่มคลันลือสำเร็จมันละอทุ่มคลันมันละอดังรถดังพอตะเป๊ะมันละอดังเกิดทอเวรามันละอดังฮะถ้าปัดเขี้ยทางถนัดเตยจมวยนึงอนัตถารอมดังอ่อนนกอารมณ์นั้นมันจะตีเป็นเจ็ดมันจะตีปรารถนาไอสะสังขาริกังนั่นคือเมียนเนตเตยแบบโบดะน้ำนะเมียนเนตเตยแบบโบดะน้ำหรือก็เมียนสังขาดะน้ำเปียถ้าเมียนสังขาดะน้ำนั่นเป็นในท่ามันเงยค้างได้บนแต่กึดอยู่ตัวกึดทางมันค้างได้กึดมาดังเทียตัวไหนค้างดังด้วยกับค้างดังกึดอยู่เยอะตัวค้างได้อันนั้นคือสองขาดะน้ำนะมวยเทียคือเนี่ยดัดเตยดะน้ำเกมว่าบ่บู้อะไรค้างนะเคยรูปมันละอ้อแล้วเกมบ่บู้อะไรตัวค้างแต่มวยกาเคยรูปนั่นตัวเคยลือสำเร็จมันละอ้อยังเทียก็เมียมเกมว่าบ่บู้อะไรตัวค้างจึงไม่อยากกาลือสำเร็จมันละอ้อนั่นตัวก็น่ะจังอ่ะนั่งเองทมคลันดังรอดังพอตะเปียมันละอ้อยังเต้ก็เกี่ยวบัวลอยตกคังจมวยดังกาดังดังอ้อดังเต้อันดังจัดนั่งเชียสะสังคาริกะเด่นคือเมียนเกี่ยวบัวดังนำอ้อยแบบเปรตเฟอร์เด่นก็น่ะโดยเชียเมียนเนี่ยดัดใจดัดนำไปต่อสำลับ
อันนี้มูบบูเลยโตสำหรับสัตว์จังอันนั้นคือโตสะมูลเจ็ดนั่งเชียสะสังขาริกะคือมีกำลังเศร้าอย่างนั้นขณะมีเกมมูบบูเลยเตลุยผมพลายตัวสมบัติเนี่ยเตยตัวดอดตัวสมบัติเนี่ยเตยเจ้าจังเตยอันนั้นคือโตสะมูลเจ็ดนั่งเชียสะสังขาริกะมีกำลังเศร้าอย่างนั้นเกมมูบบูเลยตัวในยีกับฮะเกมมูบบูเลยเตยโยโย่ผมใบเนี่ยเตยเกมมูบบูเลยเตยเชเนี่ยเตยไอจังเกมบัวลอยเตอร์ในเย่เปียอัปยาวคือสัตว์แต่เมียนเดอร์กำลังเศร้าเกมบัวลอยเตอร์จอมกับนมจมูกนั่นเตยอันนั้นคือเมียนเดอร์กำลังเศร้าเมียนกำลังเศร้าแค่นั้นอันนั้นคือสะสังขารกลางเต่าสะมูลจัดนั้นเกิดแล้วคังนะคังจมูกนั่นเรื่องเดิมมันละอ่อนต่างอ่อนนั่นให้ปนแต่ต่อแหละเมียนเกมบัวเนี่ยเมื่อกี้แบบบัวต้องแบบคังบางเกออันมาแบบบัวแต่คืออับคังแต่เดี๋ยวอับคังเดี๋ยวเนี่ยโดยเนี่ยดอกโก้ได้เจเปรียสมาสามปุ่นเนาะแต่เนียงเมื่อเกินแต่เยจูลเนาะจูลอยเจเปรียสมาสามปุ่นคังแต่นะเนี่ยคังยังไม่เปรียสมาสามปุ่นโดยเนียงเมื่อเกินแต่เยได้อันนั้นเจ็ดนั้นคือเจสะสังขาริกะเดี๋ยวก็เนี่ยโดยบ่อหรือว่าหรือบ่อแบบบ้านไปดูเดี๋ยวเพียงจังอ่ะประบาดรุ่นเด็กเพียงน้องบอกบูลบอหรือว่าหรือบอคล้นเต้าสำลับพวกสักเขียนตะโกนกันจังพวกเนี่ยแต่เต้าจะมวยนั่นคือจัดนักเชียร์สะสังขารเด็กแก่นะคือเมื่อกำลังเศร้าอีน่ะเมื่อกำลังเศร้าอีกันน่ะให้โดยเชียร์ประบาดเชียร์ตาสะโตไปแต่ให้บอดไอจังกันไงสำลับใบดาหรือบอคล้นไอ้น้องใจไปเข้าเต้าตัดโยนยองดองให้หมดดองเตี้ยดองดองเตี้ยเต้าจันเลยจันซาไปยันเต้าก็เต้าสำลับได้อันนั้นคือกำลังในโตสะนั่งเศร้าอีไอ้เต้าสำลับน่ะยังไปเจียเคยทำไปเลยเต้าสำลับนั่งปกโซท่าโกนโมเมียงแกไอ้ปรับตามตรังน่ะโกนโมนั่งคือจังสำลับปกไอ้ปกโซแต่สำลับปกดำใบไอ้สำลับปกดำใบบานซอยเรียบอีกเมย์จังเต้าก็ปกปรับท่าไอ้แบบโกนจังซอยเรียบอีกเมย์จะปกอ้อยมันจำใบสำลับไอ้น่ะจำใบสำลับไอ้ปุกอ้อยไอ้ก็อัดบานสำลับเตะตลับเตอร์เวงเตอร์ไงคล้อยจูบปิโคเตียวตัดเตี้ยปิโคเตียวตัดโซ่แถะปริจุกมาสำลับปุกบานนั้นสำลับปริเชียบานนั้นไอ้บาดเจ็บตัดโต๊ะก็ปราบแถะใบดาดบัวทมานั่งใบดาดบัวน่ะขยมกันนานั่งปราบแถะบ่จังซอยเรียกก็อ้อยซอยเรียกมันจะไปสำลับเต้ไอเตียวตัวประธานบริจุกมาก็ตามกฎไม่กัดเป็นนี้กฎอ้อยบริจุกมาซอยเรียกจะว่าไงครอยกฎจองซอยเรียกเหมือนมันสำลับบริจุกมาเจ้าอันจังบริจุกมาตราสำลับกฎบานเติบไอซอยเรียกบานนะนั่งเต้าเตี้ยเลยเต้าเราสำลับเตี้ยอัดบานสำลับเตี้ยโมไปเราโหเต็มเชียยิมเป็นเต้นนั่นเต็มเชียยิมเพราะแต่การโยโย่ระบาดเตาตอดนั่นไงนะจังโตสะนั่นคือมีกำลังซอยนะเพราะแต่เกดน้อมเกบบูลเกปรับบานบานเฟอร์บางเกอัดปรับอัดน้อมอัดเป็นจีเอทีหรือก็อัดโยโย่ที่คืออัดเฟอร์เทเดี๋ยวอัดเฟอร์เทอันนั้นไงฮาวท้าสะสังขารกลางนั่งโตสะมูลจัดเกิดแล้วเมียนได้กำลังซอยนะเดี๋ยวน่ะตัวละเกดน้อมนั่นไงดังคนจะหยัดยอมไอ้เนี่ยเยเรื่องไอ้เซนเดตเตอร์น่ะยังมีนึกจุดไหนวิจีหรือก็เจ็ดดังเรื่องน้องไปจับบ้านก็ยังไอ้โยมในเยบานยังเมื่อเรื่องน้องสังคมไอ้ตัดไงนี่น่ะเป๊ะคลาเนี่ยเดี๋ยวมีนเรื่องแต่มันเนี่ยเต้มันเนี่ยโตแล้วมันเนี่ยเต้บนเต้แบบบูรคณีอ๋อจะช่วยคังบูรคณีจะช่วยเจี๋ยจังเนี่ยเดี๋ยวเต้เดี๋ยวกลางปีตัวอังจุดล้อนนั่งอันนั่งเดี๋ยวหมดคังหมดเจี๋ยเดี๋ยวนั่งคือเจี๋ยเนี่ยแต่ตรายกีบบูลหมดคังหมดเจี๋ยอันนั้นหาทางโตสะหมดเจ็ดนั่งเมื่อกำลังเศร้าไอ้เต้บอกกลมตะกีบบูลลอยมาช่วยเจี๋ยก็มันหมดได้หรือบอกกลมตะกีบบูลลอยมาช่วยชโลก็อัดหมดได้นั่งหาทางโตสะเมื่อกำลังเศร้าไอ้เดินนะยังเมื่อโดยขมิ้นสุดท้ายจังน้องคนนี้ชโลกคณีจังเต้าเปคลาคเมย์มันแน่นักเวทชโลกมวยกู้สตราวน์เต้าดาวเปทเวอร์เอ็มชินาเกตุบูบูลเวทเพียเวโมปีใบมาโตดังเต้ารอไวคณีดังดังคือเมื่อในทางคเมย์เต้าเกี่ยวบูลนั่งคังคังไหนนะคังจมวยปะปุบอมเวทเพียได้เจอสตราวน์นั่ง
แต่กำลังดอกบอสโตสะนั่นคือซอยเด็ดตอนละเกี่ยวกับบัวบันเตอร์บางเกี่ยวกับบัวที่เอาตะขังไว้เกิดเองนั่งยำนาทมาปัญญาปีนั่งปนังจำสัปดาห์คร้อยนั่งโจลเตอร์ขนมเจตสักเด็กกระรุมจมวยแบบไพ่ปีนั่งเถอะแล้วอาหมองไอ้น่ะอาหมองสำหรับการปัญญาไอ้ขนมโตสะหมดจัดดวงตีปีนั่งเมียนเจตสักแบบไพ่ปีนะน่ะจำนวนแบบไพ่โดยมาไพ่จำนวนมาไพ่โดยตีมวยเด็กบ้านเราไพ่ยังได้ปันแต่ไทม์แต่ไทยน่ะไม่เทะมาเตียนมองไทม์แต่ไทยน่ะมวยไม่เทะมาเตียนมองบ้านมาไพ่ปีเถียนนะอันยาสมานาจิตสักดับปีวีไปแต่จังเต๋อโมจัตุกะบุญบ้านเราผมมวยโตจัตุกะบุญบ้านมาไพ่ไทม์ไทยน่ะไม่เทะปีเตียนมองบ้านมาไพ่ปีแต่ก็รวมจำนวนดังจังจำสัปดาห์กร้อยยมนาธมานุปัญญ์โยลเสกใดนั่งไอ้บ้านปุษราเถียนปนังนะสมเป็นจบให้สมประเคนบอลจนบอลดาวคนจะหยันยอมปดบอสันกรบองกรบนี้จะทลายอนุโมทนาบานจำแนกทอมเตียนในน้องเรตรีนี้กรบกรบองกรบกรบนี้นะสมอนุโมทนาถูกสมประกันจะปอบองกรองแต่บานเป็นยอมสมปัตกาลายให้คนจะหยันยอมเกียนโปจุนโปกรบองกรบนี้เด็ดไรสู้สดใส